އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވި އިރުގަ އިނގޭތޯ، ހަގީގަތުގަ މިވެސް ރައްޔިތުންނަށް ދޭތެރެ ދޭތެރެ ހަނދާން ކޮށްދޭން ޖެހޭ ކަމެއް އިނގޭތޯ. ހަނދާން ކޮށްދޭން ޖެހޭ ކަމަކީ، އެއީ އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވި އިރުގަ ރާއްޖޭގެ ދަރަނި އޮތީ ނުބައްދަލު ހިސާބަށް މައްޗަށް ގޮއްސަ. މިސާލަކަށް ދަންނަވާނަމަ، މިއަންނަ އަހަރުގެ ދަރަނި 1 ބިލިއަން ރުފިޔާ، އެއީ މިހާރުގެ ދިވެހި ރުފިޔާގެ ރޭޓުން ނަމަ 20 ބިލިއަން ރުފިޔާ. ދައުލަތުގެ 20 ބިލިއަން ރުފިޔާ ލޯން ދައްކާފަ، މުސާރަޔަށް 14 ބިލިއަން ހަރަދު ކުރީމަ، އެ ދިޔައީ 34 ބިލިއަން ރުފިޔާ. ދައުލަތުގެ އާމްދަނީއެއް ލިބޭ އާމްދަނީއަކީ ހަގީގަތުގަ 34، 5 ބިލިއަނެއްހާ ރުފިޔާ. އޭގެ މާނަޔަކީ ހަމައެކަނި ލޯން ދައްކާ މުވައްޒަފުންގެ މުސާރަޔަށް މި ދިޔައީ މުޅި ދައުލަތް ހުސްވެގެން. ދެން ތިބޭފުޅުން ވިސްނަވާ، ކޮބާތޯ އޮފީސްތައް ހިންގުން؟ ކޮބާތޯ އެހެން ކަންކަން، އިޖްތިމާޢީ ކަންކަމަށް ހަރަދު ކުރުން؟ ދެން ތަރައްގީގެ މަޝްރޫޢުތަކަށް ކޮންތާކުންތޯ ހަރަދު ކުރާނީ؟ މި ހާލަތު އޮތް ގައުމެއް ގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިހާރު މިދަނީ. އެހެމަ މީ ރައްޔިތުން ދެނެގަންނަން ޖެހޭނެ ކަމެއް. މި ހާލަތުގަ ވެސް އެމަނިކުފާނު އެއްވެސް ޖެހިލުމެއް ނެތި އެމަނިކުފާނު ގެންދަވަނީ ހަމަ މަސައްކަތްޕުޅާގެން ކުރިއަށް. އިރާދަ ކުރެއްވިއްޔާ މަސައްކަތްތައް އެބަ ދޭ. ބައެއް މީހުން ބުނެފާނެ މަސައްކަތްތައް ދާ އެންމެ ބާރުމިނުގަ ނުދޭ. އެންމެ ބާރުމިނުގަ ކިހިނެއްތޯ ގެންދާނެ އަޅުގަނޑުމެން؟ އެ ގެންދެވޭ ހާލަތަކު ނޫނޭ ގައުމު އޮތީއަކީ. ގައުމު އޮތީ ހަވާލުވިއިރުގަ ވެސް ހުރިހާ ކުންފުނިތައް އޮތީ އެތައް ބިލިއަނަކުން ދަރާފަ، ދިވެހި ދައުލަތް އޮތީ އެތައް ބިލިއަނަކުން ދަރާފަ. އެހެމަ އަޅުގަނޑުމެންގެ އެންމެ މާތް މަގުސަދަކަށް މިވަނީ މި ގައުމު އެންމެ ފުރަތަމަ ސަލާމަތް ކުރުން. މި ގައުމު ހިފެހެއްޓުން. އަޅުގަނޑުމެން މިއަށްވުރެން ލަސްވިނަމަ މި ގައުމު ހަލާކުވެގެން ދިޔައީސް. ގައުމުގެ ވަކި އިޤްތިޞާދީ ހާލަތެއް ނޫން، އިޖްތިމާޢީ ހާލަތެއް ނޫން، ހުރިހާ ހާލަތެއް ގޮސް އޮތީ ގޮސްފަ. ވަކި ހާލަތެއް ނޫން، ހުރިހާ ހާލަތެއް ގޮސް ގޮސް. މިއަށްވުރެން ލަސްވިނަމަ އަޅުގަނޑުމެން މި ގައުމު އަތުނުވާ ހިސާބަށް ހިނގައްޖީސް. އެހެމަ އެ ހާލަތުތައް ރަނގަޅު ކުރުމަށްޓަކާ އެމަނިކުފާނު ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އިޖްތިމާޢީ ގޮތުން ވެސް އަދި އިޤްތިޞާދީ ގޮތުން ވެސް އަދި ބައެއް ކަންތައްތައް ބައެއް މީހުން ހިތްހަމަ ނުޖެހޭ ގޮތަށް ވެސް ކުރަން އެބަ ޖެހޭ. އެ ހާލަތުގަ ވެސް އެ ފިޔަވަޅުތައް އަޅުއްވާ. ބައެއް ކަންތައްތައް ހުއްޓާލަން ވެސް ބައެއް ގާނޫނުތައް އަޅުގަނޑުމެން ފާސްކޮށްފަ ހުންނާނެ. ބައެއް މީހުން ހިތްހަމަވެސް ނުޖެހޭނެ. އެހެން ނަމަވެސް އާހިރުގަ ނުކުންނާނެ ނަތީޖާ ކޮބާތޯ އަޅުގަނޑުމެންނަށް؟ އެ ނަތީޖާގެ ސަބަބުން މުޅި މުޖުތަމަޢު ހަލާކުވެގެން ހިނގާދާނެ. މުޅި މުޖުތަމަޢު ހަލާކުވުމުގެ ކުރިން އެކަމަށް ފިޔަވަޅު އެޅުމަކީ އެކަން ކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމާ އެމަނިކުފާނު އެ ފިޔަވަޅުތައް އަޅުއްވަމުން އެ ގެންދަވަނީ. އިނގޭތޯ؟